สวัสดีค่ะ พ่อแม่พี่น้องชาวไทยทั่วโลก มื้อนี้ก็มาพ้อกันอีกแล้วพี่น้อง กว่าสิได้รีวิวก็เป็นวันอังคารเด้อพี่น้อง กว่าสิได้รีวิวของก็เป็นวันอังคารเนาะ วันจันทร์ก็ไปซื้อของพี่น้อง ข้อยส่งเจสสิก้าไปโรงเรียนแล้ว บัดนี้ก็ย่างไปส่งแมทธิว ไอ้พ่อน้องเจสสิก้า ลาวก็ Good morning. Good morning, darling. How are you? I'm fine. แมทธิว wake หรือยัง แมทธิว wake up หรือยัง Soon. We hope he's gonna wake up. Yeah, he tired. Play อะไรนะ เทนนิสเมื่อวานยังไม่ได้คุยกันเลยเนาะ เมื่อวานนี่ข้อยกะไปส่งแมทธิวกะฮอดกลางทาง แล้วก็ขี่รถไปรับข้อยไปช้อปปิ้งเพิ่นว่า เอาขยะไปถิ่มเนาะ เอาขยะไปถิ่มแล้ว วันนี้ก็ไปซื้อของอยู่มาริสัน ตอนซื้อน่ะบ่ได้ถ่ายวิดีโอหรอกพี่น้อง มันฟ้าว จักสิว่าจั่งใด มันฟ้าวนะพี่น้อง ซื้อแบบฟ้าว จักแม่นฟ้าวอิหยังนะ ไปฮอดก็ซื้อ ซื้อ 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 มันก็สิถ่ายวิดีโอ มันก็บ่มีเวลานะพี่น้องเนาะ ซื้ออยู่มาริสันแล้วก็ไปซื้ออันขี้ดิน อันอยู่วิลโค ไปซื้อขี้ดิน ซื้อไอ้แนวฉีดไอ้พวกแมลงอะนะพี่น้อง พวกเพี้ย พวกหยังสิ เพี้ยหลายพี่น้อง สิปลูกผักปลูกหญ้านั่น บ่ทนสิฉีดยาดอก คือแนวมันส่งเนาะ บัดนี้ก็ มันก็ไปต่อ ไปซื้ออันของอยู่อัลดีอีก สามหม่อง เมื่อวานไปสามหม่อง บัดนี้ก็กลับมา กลับมาก็เที่ยง เฮ็ดกับผงกับข้าว โอ้ ซ้ำสิแล้ว กินข้าว บ่าย 2 กว่า ข้อยก็ขึ้นไปพับผ้า กลับลงมาก็ 4 โมงแลง แมทธิวกลับมาแต่โรงเรียนแล้ว เฮ็ดกับข้าวต่อ บัดนี้พี่น้อง ก็ยังว่าบ่มีฮอดเวลาสิมารีวิวของ อ่ะ มารีวิว บัดนี้รายงานความเรียบร้อยแล้ว ต่อมาก็มารีวิวกันเนาะ อันดับแรกเลยเนาะพี่น้องเนาะ ก็เป็นไอ้ อิหยังล่ะ เป็น คันว่าที่ใส่สบู่ก็บ่แน่ใจพี่น้อง จักแม่นเขาว่าใส่ไว้อิหยังหั้นนะ อาจจะเป็นแนวใส่สบู่บ่ หรืออิหยัง ข้อยก็บ่ฮู้เนาะ มันเป็นอ่างอาบน้ำเนาะ 2 ปอนด์ อิหยังมันแปลกๆ ข้อยก็ซื้อโลดแล้วนะ ต่อมาก็เป็นซาง ซางจักบาทบุ เอาออกก่อน ราคา 6 ปอนด์ ซาง ต่อมาก็เป็นรถไฟเนาะ ซานฟรานซิสโก ซานฟรานซิสโกเนาะ รถไฟไปโคราช ตดปัดปาดไปถึงวาริน ต่อมาก็เป็นน้ำหอม บ่ได้เรียงตามอันหมวดหมู่หรอก มื้อนี้ฟ้าว สิฟ้าวไปส่งลูกกับปานนั้น อันนี้ก็ CK เนาะ 4 ปอนด์เนาะพี่น้อง CK 4 ปอนด์ ต่อมาก็เป็นไอ้เข็มกลัดมาริโค มาริโคโบรส จักบาทบุ ลาวเป็นคนซื้อ ก็ได้บ่ได้บอกราคา แสดงว่าข้อยบ่ได้ซื้อพี่น้อง ต่อมาก็เป็นไอ้พ็อกเก็ตวอชเนาะ อันนี้เป็นเงินพี่น้อง เป็นเงิน เห็นบ่ ลายมันจะออกวินเทจ วินเทจจักหน่อย เป็นรูปดอกไม้ เป็นรูปอิหยังจังซี้นะ ต่อมาก็เป็นแหวนคอสจูม คอสจูม คอสจูม คอสจูมเนาะ ต่อมาก็เป็นแหวนคอสจูม Made in China แต่ว่ามันสิบอกให้เด้อพี่น้อง แหวนมาจากไชน่านั่นนะ Made in China มันสิมีแต่ของปลอมพี่น้อง อย่างอันนี้มันก็สแตมป์เด้ อันนี้นะ 925 พุ้นเด้ เพิ่นสแตมป์คือ อันนี้ 14K พุ้นเด้พี่น้อง สแตมป์ 14K อย่างดี แต่อยากหัว ปลอมเด้นี่พี่น้อง เบิ่งดีๆ เวลาเฮาไปซื้อนะ เบิ่งดีๆ พี่น้อง ลางเทื่อเขาก็ตั๋วเฮาได้ อันนี้ก็ 14K พุ้นเด้นี่ โอ้ย คือว่าสิ 14K อีหลีบ่หือ บ่พี่น้อง อาจสิ 14K อีหลีซะละเนาะ อันนี้ก็ 925 พุ้นเด้นี่ เนาะ 925 Made in China 925 อันนี้ 14K อันนี้ 14K หรือสิเอาไป 14K อีหลี โอ้ย มันบ่ 14K ดอก ข้างในมันสิเป็นไอ้ทองเหลืองพี่น้อง ข้างในมันสิเป็นทองเหลือง เป็นบรัช ต่อมาก็เป็นสร้อย สร้อยหิน แมทธิวกินข้าวลูก สายแล้ว ต่อมาก็เป็นสวอรอฟสกี้ สวอรอฟสกี้ 50P ต่อมาก็เป็นไอ้อะเมทิส 50P each อันละ 50P ต่อมาก็เป็นนาฬิกาพี่น้อง FCUK CUK นาฬิกา นี่ก็นาฬิกา ฟ้าวพี่น้อง จะไปส่งเจสสิก้าไปโรงเรียน อันนี้คาซิโอป่ะนี่ บ่แม่น คาเลนเดอร์ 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 นาฬิกานี่หลายแล้ว ต้องจะเลือกซื้อพี่น้อง ก็หลายหลาย บางเทื่อก็เป็นกล่องอยู่ เพราะว่าอยู่นี่นะ ไอ้แต่หัวพี่น้อง เวลาใส่นาฬิกาไปนี่ นาฬิกาเบิดถ่านนี่ เขาสิเอามาขาย เขาสิบ่ไปใส่ถ่านใหม่ แต่อีกหัว อันนี้ก็เป็นชาแนล 5 ปอนด์ เบิ่งทางในมันเนี่ย ฟ้าวแล้วก็สิโพดโพเนาะพี่น้อง โพดโพบักโม่บักแตงอีกละ ชาแนลนี่ก็ 5 ปอนด์พี่น้อง เบิ่ง ดมเบิ่งมันเป็นกลิ่นแนวใด กลิ่นออกผู้ชาย ผู้ชายตัวนี้ ผู้ชาย ผู้ชายแหน่จักหน่อย ต่อมาก็เป็นโพลิส อันนี้ก็ผู้ชายพี่น้อง 3 ปอนด์ตัวนี้ โพลิสมัน โพลิสมัน ตัวนี้ก็เป็นโคลย โคลย 1 ปอนด์พี่น้อง ต่อมาก็เป็นแหวนแพนดอร่าเนาะ อันนี้ซื้อมา 3 ปอนด์ 50 เนาะ 3 ปอนด์ 50 พี เป็นแหวนแพนดอร่า ทางนี้มันก็จะเป็นมุกพี่น้อง เป็นมุกแท้นะ เอาออกบ่ได้ซะละเนาะ แหวนแพนดอร่า 3 ปอนด์ 50 ต่อมาก็เป็นแพนดอร่าชามเนาะ หรือว่าก็เป็นตุ้งติ้ง เป็นชามมันนะพี่น้อง 2 ปอนด์ เดี๋ยวลูกเดี๋ยว ใกล้จะเสร็จแล้ว ต่อมาก็เป็นกระเป๋า ก็เปิดได้ เปิดทีวีไปโลด อันนี้เป็นกระเป๋าแรดลี่ 5 ปอนด์พี่น้อง ถืกขายเลยซื้อตัวนี้ เพราะว่ามันเยินนะพี่น้อง มันเยินแล้วขายยากแล้วอะ อัน 5 ปอนด์ตัวนี้ เราซื้อมาใส่เองเนี่ยบ่เป็นหยัง แต่ซื้อมาขายมันเยิน มันก็สิบ่ขาย บ่ได้ราคาปานใดนะ ประมาณ ต่อมาก็เป็นกระเป๋าแรดลี่ กระเป๋าแรดลี่ตัวนี้ โอ้ย พี่น้อง กระเป๋าตัวนี้นั่น เดซิเวล กระเป๋าตัวนี้ มันซื้อมา 3 ปอนด์ เขาบอก 5 ปอนด์ ข้อยก็เลยไปต่อเขาว่า 3 ปอนด์ได้บ่ เขาก็ว่าได้อยู่ ว่าซั่นว่าพี่น้อง กระเป๋าตัวนี้นะ แบบสภาพมันดีแฮงนะพี่น้อง บ่ย่นเลยนะ บ่มีฮอยแบบขูด บ่มีฮอยอันนั้นเลยนะ แบบสภาพมันดีแฮง สภาพมันดีแฮง เบิ่งพี่น้อง สภาพมันดีแฮงนะ เป็นคุณนาย คุณนายเลยมื้อนี้ เห็นบ่ คันแม่นอยู่ในร้านนี่ก็สิ 100 กว่านะ ตัวนี้นะ เบิ่งทางในก็สิพาเบิ่งทางใน ทางในก็แบบ โอ้ย ใสกิ๊กเลยนะ สภาพนางฟ้าแฮง เขาดูแลกระเป๋าเขาดีแฮงนะ บางเทื่อก็มีอันฮอยสกปรกจั่งซี้เนาะ แต่ว่าตัวนี้บ่มีเลยพี่น้อง แบบสภาพดีแฮง คันแม่นข้อยอันได้เป็นใส่เป็นคุณนาย คุณนายแหน่ ข้อยก็สิเก็บไว้ใส่อยู่นะ แต่ว่าส่วนมากข้อยอันสิไปแต่ตลาดคาร์บูเซล ข้อยก็เลยว่ามันบ่มีประโยชน์สิได้เก็บไว้นะพี่น้องเนาะ คันแม่นอยู่เลาะร้านมันก็สิ 100 กว่าปอนด์เนาะ นั่นล่ะ มื้อนี้ก็ไปทางนอกก่อน เดี๋ยวเขาสิฮ้าย เขาสิเบิ่งโทรทัศน์ มื้อนี้พาไปเบิ่งอากาศทางนอกนำพี่น้อง รายงานแล้วล่ะ เดี๋ยวสิพาไปเบิ่งอากาศทางนอกนำ มื้อนี้ก็เป็นตาฝนตกอยู่ดอกพี่น้อง เบิ่ง มื้อนี้ตี 4 เนาะ ตี 4 มันก็แจ้งนะพี่น้อง แดดออกนะ ข้อยก็เลยนอนบ่หลับ ตื่นมาตี 4 แบบอากาศแบบจั่งซี้เลยล่ะพี่น้อง แบบมันแดดออกแล้วนะ ข้อยก็เลยนอนบ่ค่อยหลับ ข้อยก็เลยตื่นมา เพราะว่าตอนปกติแล้วขนาดหนาวนี่ตี 4 ตีหยังมันก็ยังเช้าอยู่จั่งซี้เนาะ มันก็ยังเดิกอยู่ ข้อยก็เลยสิเข้าห้องน้ำแล้วก็สิสามารถสิเข้ามานอนต่อแล้วมันนอนหลับได้เนาะ แต่ว่าอยู่นี่ตื่นขึ้นมาแล้วมันก็ได้ยินเสียงนกเสียงหยัง มันก็นอนบ่หลับติล่ะพี่น้อง มันเสียงดังแล้วก็มันก็แจ้งแล้ว แล้วมันก็แบบแสงสว่างเข้ามาในห้องแล้วจั่งซี้เนาะ มันก็เลยเฮ็ดให้นอนบ่หลับจั่งซี้นะ มื้อนี้ก็คือสิบ่ได้อยู่บ้านบ่จักพี่น้อง ทรงสิได้เข้าลินคอล์นอีกมื้อนี้นะ มีแต่ไปกับไป บ่มีเวลาสิได้อยู่เฮือนแบบได้รีแลกซ์ ได้อยู่เฮือนแบบสบายๆ นำเขาดอกข้อยนะ ธุรกิจรัดตัวก็ยังว่า โอ้ย บ่ได้เฮ็ดงานประจำ แต่ว่ามันหั้งบ่ได้อยู่แบบเป็นสุขกันนะพี่น้องเนาะ สิจากว่าวันพุธ วันพุธก็เฮ็ดงานคือเก่า ทำความสะอาดโน่นนี่นั่นจั่งซี้เนาะ ทำความสะอาดหน้าต่าง ดูดฟงดูดฝุ่นหยังซี้เนาะ ปานนั้นเฮือนก็ยังรกอยู่เด้พี่น้อง ไอ้เฮือนนี่จักฝุ่นมันมาแต่ไส เปิดมาประตูอันหน้าต่างก็ปิดเบิดซุหม่องเด้พี่น้อง จักมันฝุ่นมาแต่ไส ข้อยก็งึดหลายคือกันนะเนาะ เอาล่ะ คลิปนี้ก็ส่ำนี่ล่ะพี่น้อง มาพามาเบิ่งบรรยากาศโน่นนี่นั่นเนาะ แล้วก็มารายงานว่าได้ซื้อหยังมาแหน่เนาะ ก็ที่จริงมันซื้อได้หลายกว่านี้ดอก ได้ทั้งเลโก้ ได้พวกเข็มกลัด ได้พวกต่างหูอยู่ แต่ว่าเอามาเบิ่งส่ำนี่ล่ะพี่น้อง เพราะว่าละเวลามันบ่หลายเนาะ เอาล่ะ คลิปนี้ก็ส่ำนี่ล่ะ เจอกันคลิปหน้า มีหยังดีๆ สวยๆ งามๆ สิมาเว้าให้ฟังเนาะค่ะเนาะ สวัสดีค่ะ